경악스러운 고양이를 인증한 사람들. 고양이의 특이한 습성. 우리가 하는 행동 똑같이 따라함. 바꿀 것도 없는데 밥 먹는 척함. 몰래 외출 나갔다가 집에 왔는데 잔뜩 화난 얼굴로 이러고 있음. 싹싹 빌어야겠지? 아무리 따뜻한 곳이 좋다고 하지만 이건 좀 아니잖아. 피자 위에 올라가는 건 뭐냐? 털옷 입고 여름나기 빡센 듯. 양이 표정 보니까 더위 먹은 것 같은데 이거 어떡하냐? 케이크 사서 꺼냈는데 고양이가 막 헐레벌떡 뛰어옴. 케이크 먹는 줄 알았는데 상자에 쏙 들어감. 의문의 축축한 발. 맨날 축축한 발로 나 만지더니 변기물이었냐? 슈밤. 동물병원에 데려갔는데 수의사가 하는 말이 벵골 고양이인데 운동의 재능은 없는 것 같다네. 뭐냐? 낭만 가득한 고양이. 볼 때마다 맨날 추루 챙겨주니까 동백꽃 꺾어서 내 앞에 갖다 줌.